އާދެ، މި ހަމަ މީޑިއާއިން ވެސް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ މި ފެނަކަ މި ހާލަތު ވަރަށް ގިނަ ރައްޔިތުންނަށް އެބަ ސާފުވޭ. ފެނަކަ މިއަދު މިއޮތީ ވަރަށް ބޮޑު މި މާލީ ބުރައެއް އުފުލަން ޖެހިފަ. ވަރަށް ގިނަ އަދަދެއްގެ މި ޑެޓްތައް އެބައުޅޭ ދައްކަން ޖެހޭ. އޯވަ 4 ބިލިއަން ރުފިޔާގެ ޑެޓް އެބައުޅޭ އެކި ފަރާތްތަކަށް ދައްކަން ޖެހިފަ. ދެން އޭގެ އިތުރަށް މިވަގުތުގެ ހާލަތަކީ އަސްލުގަ ކުންފުނި ހިނގަމުން މިދަނީ، ކުންފުންޏެއް ހިނގަމުން ހިނގަން ޖެހޭ މި އެންމެ ބެސްޓް ޕްރެކްޓިސްއަކަށް ނޫން. މި ފެނަކާގެ މިއަދު އެބަތިބި ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން. އަނެއްކާ ފެނަކާގެ ޕްރޮކިއުމަންޓް ޕޮލިސީ ޕްރޮކިއު ކޮށް މިހާތަނަށް މި ކޮށްފަ ހުރި ގޮތަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ވެސް ނޫން ކޮށްފަ މިހުންނަ. އެހެންވީމަ އޭގެ ސަބަބުން މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއްގެ ތެރެއިން ފެނަކަ އަސްލުގަ ހަގީގަތުގަ މި އަނދަވަޅަށް ވެއްޓިފަ މިއޮތީ. އެހެންވީމަ މި ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ޕްލޭންތަކެއް ހަދާގެން މިދަނީ. ކޮބާތޯ ރަނގަޅު ކުރަން ކުރިއަށް ދާން ޕްލޭން؟ އެންމެ ފުރަތަމަ ކަމަކަށް މި ހަގީގަތުގަ ކުރަންޖެހެނީ ކުންފުނި ރީސްޓްރަކްޗާ ކުރުމުގެ މަސައްކަތް. އެ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. ކުންފުނި ރީސްޓްރަކްޗާ ކޮށް ނިމޭއިރުގަ އެނގޭނެ ކުންފުނީގަ ތިބެންޖެހޭ މުވައްޒަފުންގެ އަދަދާ، ދެން ކުންފުނި ކުރިއަށް ދާންޖެހޭ މިސްރާބު. ކުންފުނީގެ މިހާރު ޑެޓްތައް ދެއްކުމަށްޓަކާ ގެންގުޅޭނެ ޕްލޭން. ފުރަތަމަ ކަމަކަށް ކުންފުނީގެ މި އޮޑިޓް، އިންޓާނަލް އޮޑިޓް، ދެން އަބަދުވެސް ހަމަ އިންޓާނަލް އޮޑިޓް ކުރަމުން އެބަދޭ. އެހެންވީމަ އިންޓާނަލް އޮޑިޓް ކޮށްފަ އެބަހުރި މި ބައެއް ކަންތައްތައް ފާހަގަ ކުރެވިފަ އިންޓާނަލް އޮޑިޓް ތެރޭގަ ވެސް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ހުޅުވާލަނީ މި އެކްސްޓާނަލް އޮޑިޓް ބަޔަކަށް ހަމަ ފުރުސަތު ދީގެން މިތަން އޮޑިޓް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހުޅުވާލާނެ އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ ތެރޭގަ. އެހެންވީމަ ހުޅުވާލާފަ އޭގެ މި ނަތީޖާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާނަން. އަދި ރައްޔިތުންނާ ހަމަޔަށް ހިއްސާ ވެސް ކުރާނަން. ދެން އަނެއް ވަކި ސްޕެސިފިކް ރަށްތަކެއްގެ ވާހަކަ، ރަށެއްގެ ވާހަކަ ވިދާޅުވި މިސާލަކަށް ގާފްދާލު ވާދޫ. މި ހަމަ ހުރިހާ ރަށެއްގެ ވެސް ގާތްގަނޑަކަށް އެއް ހާލަތެއްގަ މިއޮތީ އިނގޭތޯ. މިސާލަކަށް ބައްލަވާ އިނގޭތޯ، މި ގާފްދާލު ވާދޫގެ އެކަނި އެބައުޅޭ ކޮންޓްރެކްޓް 98 ސްޓާފުން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން ދޫކޮށްލާފަ، މީގެ ތެރެއިން 98 ދޫކޮށްލާފަ. ދޫކޮށްލީ އެއީ ކޮންޓްރެކްޓް ހަމަވެގެން އިނގޭތޯ. 98 ސްޓާފުންނަށް އަޅުގަނޑުމެން ހަރަދު ކުރަން ޖެހޭ ވަރަށް ބޮޑު އެއްޗެއް އިނގޭތޯ. މީ ކޮންޓްރެކްޓް، މީ ޕްރޮޖެކްޓް ސްޓާފުން އިނގޭތޯ. މީ އަދި އޮޕަރޭޝަންގަ މި އަޅުގަނޑުމެން މިސާލަކަށް އިންޖީނުގޭގެ ސްޓާފުންނެއް ނޫން. 98އަކީ މީ ޕްރޮޖެކްޓްތަކަށް ނަގާފަ ތިބީ. އެހެންވީމަ މި ޕްރޮޖެކްޓްތަކަށް ނަގާފަ އަދި މި ޕްރޮޖެކްޓްތައް އެކަށީގެންވާ ބާރު ސްޕީޑެއްގަ ހިނގާފައެއްވެސް ނެތް. އަދި ޕްރޮޖެކްޓްތަކަށް ގެންދެވުނު މެޓީރިއަލްތައް އެއީ އެކަށީގެންވާ މިންވަރަށްތޯ ގެންދެވުނީ ވެސް ބެލިފައެއް ނެތް. އެހެންވީމަ މިހެން ހުރި ކަންތައްތަކުގެ ވާހަކަ. ޕެޓީ ކޭޝް. ޕެޓީ ކޭޝް ފޮނުވުމުގެ ވެސް އެއްވެސް ކަހަލަ މި ހަމަޖެހޭ އުސޫލުތަކެއްގެ ތެރެއަކުން ނޫން ކަންތައްތައް ކޮށްފަ ހުރީކީ. އެކަން މި ޕެޓީ ކޭޝް ބޭނުން ކުރުމުގަ މި ރަނގަޅަށް ބެލެހެއްޓިފައެއް ނެތް. އެކަން އެބައޮތް މިކޮޅުގަ ހަމަ ބައެއް ކޭސަސްތަކުން އެނގެން އެބަހުރި. އެހެންވީމަ އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް މި ފަށާގެން މިއުޅެނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ މަސައްކަތް ފަށާނަން. ދެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިނގޭތޯ މިސާލަކަށް އެއް ޕްރޮޖެކްޓަށް 98 މީހުން ލައިގެން ޕްރޮޖެކްޓް މި އެހާ ސްލޯކޮށް ހިނގަމުން ދާއިރުގަ އޭގެން ވަރަށް ބޮޑު ގެއްލުމެއް އެބަ އާދޭ. މިސާލަކަށް ޕްރޮޖެކްޓް ވެލިއުގަ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް އެއްކޮށް 5 މިލިއަނެއް ނަގާ ޕްރޮޖެކްޓެއް ނޫނީ 10 މިލިއަނެއް ނަގާ ޕްރޮޖެކްޓެއް ވެއްޖެއްޔާ މި ޕްރޮޖެކްޓު ނިމޭއިރުގަ އެބަ އަރާ އިނގޭތޯ ފެނަކާގެ ގާތްގަނޑަކަށް އޭގެ އެތައް ގުނައެއް އިތުރަށް. އެއީ ސްޓާފް ކޮސްޓް، އެއީ މެޓީރިއަލް ކޮސްޓް، މި ހުރިހާ ކަންކަމެއް ނިމޭއިރުގަ އިންނަނީ ޕްރޮޖެކްޓުން ހުރިހާ ގިނަ ޕްރޮޖެކްޓްތަކުން ހުންނަނީ ލޮސްވެފަ އަޅުގަނޑުމެން. ދެން މި އެކަމާ ދޭތެރޭގަ އަޅުގަނޑު މިދަނީ ޕްލޭނިން ހަދަމުން. އަޅުގަނޑު މި އިންހައުސްކޮށް ކުރާތީ އިނގޭތޯ މިގޮތަށް މި ދިމާވަނީ އިންހައުސްކޮށް ކުރާތީ. އެހެންވީމަ އިންހައުސްކޮށް ކުރީމަ ކޮބާތޯ އަޅުގަނޑުމެންނަށް މި ވެފަ ހުރި ގެއްލުންތައް އައިޑެންޓިފައި ކޮށްފަ، ދެން އަޅުގަނޑުމެން ކުރިއަށް ދާންވާ ގޮތް އަޅުގަނޑުމެން ނިންމާނެ. ދާނެ އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ ޓްރާންސްޕޭރެންޓްކޮށް ކުރާނީ ހަމަ ދިވެހިރާއްޖޭގެ ހެދިފަ ހުރި ގާނޫނުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ، މި ކުންފުންޏެއް ހިނގާ ގޮތަށް މިތަން އިރާދަކުރެއްވިއްޔާ ދެން ކުރިއަށް އޮތް ތަނުގަ ހިނގާނެ. އެހެންވީމަ ރައްޔިތުންނަށް ހާމަކުރަންޖެހޭ މައުލޫމާތު އަޅުގަނޑުމެން ހާމަކުރަމުން ގެންދާނެ. އަޅުގަނޑުމެން ފޮރުވާނެ އެއްޗެއް ވެސް ނޯންނާނެ. އެހެންވީމަ މި އޮޑިޓް ކުރުމުގެ ވެސް އަޅުގަނޑުމެން މި ފުރަތަމަ އޮޑިޓް ކުރުމަށްފަހުގަ ނިންމާލާނީ ވެސް ނޫން. ހަމަ ކަނޑައެޅިގެން އަޅުގަނޑުމެން ހަމަ މި އޮޑިޓްތައް ހަދާފަ ހަމަ އެކަން ހާމަކުރަމުން ވެސް ގެންދާނެ އިނގޭ ކުރިއަށް އޮތް ތަނުގަ ވެސް. މި ވަރަށް ބައިވަރު ކުންފުނިތަކަށް ފެނަކަ މިއޮތީ ދަރާ އިނގޭތޯ. ވަރަށް ބައިވަރު ދިވެހި ކުންފުނިތަކަށް ވެސް އެބަހުރި، އަދި ރާއްޖޭން ބޭރުގެ ކުންފުނިތަކަށް ވެސް އެބަހުރި ގިނަ އަދަދެއްގެ ފައިސާ ދައްކަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެންނަ ފިގާއެއް ރަނގަޅު ފިގާއެއްތޯ؟ މި 4 ބިލިއަނަށް ވުރެ މަތީގަ އުޅެނީ އިނގޭތޯ. ދެން މީގެ ތެރޭގަ ވަރަށް ބޮޑު އަދަދެއް ދައްކަން ޖެހޭ އެސްޓީއޯއަށް. އެސްޓީއޯއަށް ދައްކަން ޖެހޭ. ދެން މި 1.8 ބިލިއަން އެބައުޅޭ އެހެނިހެން ސަޕްލަޔަރުންނަށް ދައްކަން ޖެހޭ. ހަމަ. ގާތްގަނޑަކަށް. ދެން އަޅުގަނޑު މި ފިގާތައް އަޅުގަނޑުމެން އޮޑިޓާ އެކީގަ ވަރަށް ބޮޑަށް ހާމަވެގެން ދާނެ ސީދާ އެގްޒެކްޓްލީ ކިހާވަރަށްތޯ މި ދައްކަން ޖެހެނީ. ދެން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މީ މި ދިޔަ 5 އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް ހަމަ މި ހަމަ ކުންފުންޏަށް އަންނަމުން އަންނަމުން މި ދިޔަ ދަރަނިތަކެއް މި ކުންފުނިތަކަށް މިހިރީ ފައިސާ ނުދައްކާ. މި އިއްޔެގަ ކޮށްފަ އިން ކަމަކުންނެއް ނޫން މި ކުންފުނިތަކަށް ދޭންޖެހޭ ފައިސާ ނުދެއްކި މިއޮތީ. ވަރަށް ގިނަ ދުވަހެއްގެ މި ޕްރައިވެޓް ކުންފުނިތަކުން މިކޮޅަށް ސަޕްލައި ކޮށްފަ ހުރި ކަންތައްތަކަށް ނޫނީ ދީފަ ހުރި ހިދުމަތްތަކަށް ދޭންޖެހޭ ފައިސާ މި ހުންނަނީ ނުދީ. ދެން އަޅުގަނޑުމެން މިހާރު ދެން ކުރަންޖެހިފައި އޮތް ކަމަކީ މި ފައިސާ ދެވޭނެ ގޮތް ހޯދުން. އެ ފައިސާ ދެވޭނެ ގޮތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހޯދާނަން. އެ ފައިސާ ވެސް އަޅުގަނޑުމެން ދޭނަން ހަމަ ޕްލޭނިން ހަދާފަ. އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގައި ފައިސާ ދޭން ޖެހޭނެ. އެއީ މި ކުންފުންޏާ ދޭތެރޭގަ އެއްބަސްވެވިފަ ހުރި ކަންތައްތައް. ދެން އެކަންކަން އަޅުގަނޑުމެން ސީދާ އެކަމަކު މިހާރު މި ކުންފުނިތަކުން މި ސަޕްލައި ކޮށްދީފަ ހުރީ ކޮން އެއްޗެއްތޯ ނޫނިޔާމު ދީފަ ހުރި ކޮން ހިދުމަތްތަކެއްތޯ ކޮން އަގުތަކެއްގަތޯ އަޅުގަނޑުމެން ރިވައިޒް ކުރާނަން އިނގޭތޯ. އެ ރިވައިޒް ކުރަނީ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން ކުންފުނި މި ޝޭޕް ކުރަން ޖެހޭ ގޮތަކަށް މި ގޮތެއް ހޯދުމަށްޓަކާ. މިހާރު މި ކުންފުނީގެ ބައެއް ޕޮލިސީތައް ހަގީގަތުގަ ވަރަށް ބޮޑަށް ގޯސްވެގެން ނޫނިޔާ މި ޕޮލިސީތައް ހުރި ޕޮލިސީތައް ތަންފީޒު ނުކުރުމުގެ ސަބަބުން މިހާ ބޮޑު ދަރަނިތަކެއް އަރާފަ މިއޮތީ. ބޭރުގެ ފަރާތަކުން ނޫނިޔާމު މި އަޅު މި ދަންނަވަނީ މިސާލަކަށް ބޭރުގެ ކުންފުންޏަކުން މިތަނުން ބޭރު އެހެން ތަނަކުން ރާއްޖޭން ބޭރު ކުންފުންޏަކުން ވެސް އަދި ރާއްޖޭގެ ކުންފުންޏަކުން ނަމަވެސް އަޅުގަނޑުމެން މި އެއްޗެއް މިކޮޅަށް ގަނެފިއްޔާ ނޫނިޔާމު ކްރެޑިޓަށް ހޯދާފިއްޔާމު އެ ކްރެޑިޓަށް ހޯދި އެއްޗެއް އެ ކުންފުންޏަށް އެ ބިލް ކުރާ އެއްޗެއް އެ ކުންފުންޏަށް ދެއްކޭނެ ގޮތުގެ ޕްލޭނެއް އޮންނަން ޖެހޭނެ ފުރަތަމަ ގޮތަށް ކަމަކަށް އިނގޭތޯ. އެ ޕްލޭނެއް ނެތުމުގެ ސަބަބުން ކަންނޭނގެ 4-5 އަހަރު ވާއިރުގަ މި ފައިސާ ނުދެއްކި ހުންނަނީ. މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑެތި އަނެއް ކަންބޮޑުވުންތައް އެބަ ފެނޭ އިނގޭތޯ. އިއްޔެގަ އަޅުގަނޑުމެންނަށް ފެނުނު ކަންބޮޑުވުމަކީ އިއްޔެގަ މިދިޔަ އިންތިގާލީ މަރުހަލާ ތެރޭގަ ފޯއްމުލަކަށް މިކޮޅުން ފޮނުވާފަ ހުރި ސްޕެއާތަކެއް އިނގޭތޯ. ފޯއްމުލަކުގެ ނުވެސް ނެތް އިންޖީން ތަކަކަށް، ޖެންސެޓް ތަކަކަށް ފޮނުވާފަ މިހިރި ސްޕެއާތަކެއް. އެހެންވީމަ އެކޮޅުން އެ ރިކުއެސްޓް ކޮށްގެނެއް ނޫން ސްޕެއާތައް މިކޮޅުން ފޮނުވާފަ ހުރީކީ އިނގޭތޯ. އެހެންވީމަ މީ މިލިއަންސް އޮފް ރުފިޔާގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި ވަގުތުން އަޅުގަނޑުމެން ހުންނާނެ ފިޔަވަޅު އަޅާފަ އެ މުވައްޒަފުންނާ ދޭތެރޭގަ ސަސްޕެންޑް ކޮށްފަ އަޅުގަނޑުމެން ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ މި ހަމަ މެޝާސްތަކެއް އަޅުގަނޑުމެން ނަގަމުން މިހާރު ހަމަ ވަގުތުން ނަގަމުން ގެންދާނަން. ދެން އަދި އޮޑިޓް ރިޕޯޓްތަކަށް ބަލާފަ އޭގެ ކޭސަސްތައް އިތުރަށް ދިރާސާކޮށްފަ އެކަންކަމާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅު އަޅާނަން އިނގޭތޯ. އެކަމަކަށް އަޅުގަނޑުމެން ނުބަލާނަން މި އެއީ ކާކުތޯ. އަދި މި ފެނަކަޔަކީ ހަމަ ހަގީގަތުގަސް ރާއްޖޭގެ މި އެންމެ ގިނަ މީހުންނަށް ހިދުމަތްދޭ ކުންފުނި. އަސާސީ ހިދުމަތް ފޯރުކޮށްދޭ ކުންފުނި. އޭގެ ތެރޭގަ ދެން އަޅުގަނޑުމެން މި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިއޮތީ އެދިވަޑައިގެންފަ ވައުދެއް 33%އާ ހަމަޔަށް ރިނިއުބަލް އެނާޖީ ބޭނުންކުރެވޭ މިންވަރު މަތިކުރުން. އެހެންވީމަ ފެނަކައިން އެކަންތައްތަކަށް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދޭނެ. މިހާރު އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމުން އެބަ ޕްލޭންތައް ތައްޔާރުކުރޭ. މި ސޯލާ ޕެނަލްތައް އަޅުމެން ބޭނުންކޮށްގެން މި އަޅުމެންނަށް ކަރަންޓް އަޅުމެންގެ ގްރިޑްތަކަށް މި ކަނެކްޓް ކުރެވޭނެ ގޮތެއް އިނގޭތޯ. ދެން އަޅުމެން ދާނެ ހައިބްރިޑް ސިސްޓަމަކަށް. ހައިބްރިޑް ސިސްޓަމަކަށް ގޮއްސަ މިހާރު މި ރާއްޖޭގެ އެކި ހިސާބުތަކުގެ ކިހާވަރަކަށް ސޯލާ މި ބޭނުން ކުރީމަތޯ އަޅުމެންނަށް މި އަމާޒަށް ވާސިލު ވެވޭނީ. ދެން ސަރުކާރުން އޮތީ އަނެއްކާ މި ހޯމް ސޯލާ ޕްރޮޖެކްޓެއް ވެސް ތައާރަފް ކޮށްފަ. އެހެންވީމަ ގޭގޭގެ އާންމުންގެ ގޭގޭގެ ފުރާޅުތަކުގަ ވެސް ހަމަ ބޭނުންކޮށްގެން އެކަން ކުރެވޭނެ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިދަނީ ސީދާ އެއަށްވުރެ މި ލާޖް ސްކޭލްއެއްގަ އެކަން ކުރެވޭނެ ގޮތެއް ބަލަމުން. ދެން ކުންފުނީގެ ހާލަތު މިވަގުތު އޮތް ގޮތަށް ބަލާއިރުގަ ކުންފުނިން މާ ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ކުރެވޭކަށް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ދާނީ މި އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ ހަމަ ޕްރައިވެޓް ޕާޓީސްތަކުން ފައިނޭންސް ކުރާ ގޮތަށް އެކަންތައްތަކަށް ހުޅުވާލާނެ. ކުންފުނީގެ ޕޮލިސީތައް އެހާ ހަރުދަނާކޮށްނެއް ނޫން ފެންނަނީ. މިހާރު ހުރި ޕޮލިސީތައް މި ބަދަލު ކުރަން ޖެހޭ ޕޮލިސީތައް އެބަހުރި. ހަމަ އަޅުގަނޑުމެން އެ ޕޮލިސީސްތައް ބަދަލު ކުރާނަން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް ހީވަނީ މި ދިވެހިރާއްޖޭގެ މި ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީތަކުން ނެރޭ ރިޕޯޓްތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންނޭނގެ މިއަށްވުރެ ބޮޑުކޮށް. އެއީ އެ އޮތޯރިޓީތަކުން މި އެއީ ރައްޔިތުންނަށް ހިދުމަތް ދިނުން ހުއްޓިދާނެ ކަމަށް ބަލާފަ ވަރަށް މުހިއްމު މި ރިޕޯޓްތަކެއް އެ ނެރެނީ. އެހެންވީމަ އެ ރިޕޯޓްތަކުގަ ހުންނަ ކަންތައްތަކަށް އެއްގޮތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ކުޑަކޮށްގެނެއް ނުވާނެ. އަޅުގަނޑުމެން ޔަގީނުން ވެސް ކުރިން ތަނުގަ އެގޮތަށް ނެރޭ ރިޕޯޓްތަކަށް ބަރާބަރަށް އަޅުގަނޑުމެން އަމަލު ކުރަމުން ދާނެ އިނގޭތޯ. މިހާރު މިސާލަކަށް އައްޑޫގަ މި ދިމާވި މި ހާދިސާއަކީ އެއީ ބަރާބަރަށް މެއިންޓެއިން ނުކުރުމުގެ ސަބަބުން ދިމާވި ހާދިސާއެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ. އެއީ އެކަންތައްތައް ރަނގަޅު ނުކޮށް ހުރީމަ، އެކަންތައްތައް ރަނގަޅު މި ކުރަމުން ދިޔަނަމަވެސް ކަމެއް މެދުވެރިވެދާނެ. އެއީ މި އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ އަޅުގަނޑުމެން އިންސާނުން ހަދާފަ ހުންނަ މެޝިނަރީސްތައް. އެހެން އެއަށް ކޮންމެ ފަދަ ވަގުތެއްގަ ކޮންމެ ފަދަ ކަމެއް ވެސް މެދުވެރިވެދާނެ. އެކަމަކު ބަރާބަރަށް ރޫޓީންކޮށް އެ ކުރަންޖެހޭ މެއިންޓެނެންސް ބަރާބަރަށް ކުރާކަމަށް ވެއްޖާމަ މިކަހަލަ ހާލަތްތައް އައުން މަދުވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން ހަމަ ވިސްނަން އެކަހަލަ ހާލަތެއް މެދުވެރި ވިޔަސް އާއްމު ރައްޔިތުންނަށް ދޭ ހިދުމަތް މެދުނުކެނޑި ނޫނީ މެދުކެނޑިގެން އެހާ ގިނަ ވަގުތު އާއްމު ރައްޔިތުންނަށް ތަކްލީފް، އެ ތަކްލީފަކަށް ނުވާނެ ގޮތަކަށް ނޫނީ ހަމަ އެހެން ގޮތަކަށް އެ ހިދުމަތް އަނބުރާ ފޯރުކޮށް ދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް. އޭގެ ތެރޭގަ އެއްކަމެއް އައްޑޫގަ މި ދިމާވި ކަންތައްތަކުގަ ސްޓޯރޭޖް ވަރަށް ބޮޑަށް މަދުކަން. އެއީ ހަމަ މި ސްޓޯރޭޖް ގިނަ ނަމަ މިހާރު މި ފަހަރުގެ ހާލަތުގެ ތެރޭގަ ވެސް އައްޑޫ ރައްޔިތުންނަށް އެހާ ބޮޑު ތަކްލީފެއް ނުޖެހުނީސް. އެހެންވީމަ ސްޓޯރޭޖް އިތުރު ކުރުމުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މި ކުރާނަން ކުރިން އެތަނުގަ. ހަމަ އެއާއެކީގަ އައްޑޫ ކަހަލަ ބޮޑު ސިޓީއެއްގަ މި ކަރަންޓުގެ ހާލަތު ވެސް ވަރަށް ބޮޑަށް ދަށްކޮށް އޮތީ. އެހެން ކަރަންޓުގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ހަމަ މިހާރުވެސް މި އެބަ މަސައްކަތްތަކެއް ކުރަން އިނގޭތޯ. އެކަން މި ކުރެވޭނެ ފަރާތްތައް، އިތުރު ފަރާތްތައް ހޯދާ އައްޑޫގެ މި ޕްރޮޖެކްޓްތައް، މިހާރު ހުރި ޕްރޮޖެކްޓްތައް ނިންމުމަށްޓަކާ އިނގޭތޯ. އޭގެ ތެރޭގަ ހަމަ ސޯލާ ޖެހުމުގެ ޕްރޮޖެކްޓްތަކެއް ވެސް ހަމަ ކުރިއަށް އޮތްތަނުގަ ހަމަ ފެނިގެން ދާނެ. ނޫން، އަޅުގަނޑުމެން ބަދަލުތަކެއް ގެންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ބަދަލުތަކެއް ގެންނާނަން. އެއީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަދަލަކީ ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ހިދުމަތް ސީދާ ނުހުއްޓި އެ އޮޕަރޭޝަން ކުރިއަށް ގެންދެވޭނެ ގޮތް. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ އަޅުގަނޑުމެން މިދޭ ހިދުމަތުގަ މި އޮޕަރޭޝަންސް ކޮސްޓް ކުޑަކުރުން، އެ ކުޑަކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރާނެ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ ސޯލާ އަށް ދިޔުން. މި ހައިބްރިޑް ސިސްޓަމަކަށް ދެވިއްޖެ ކަމަށް ވެއްޖާމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްޗެއް ޑީސަލް ސަލާމަތް އެބަ ކުރެވޭ. ހަމަ އެއާއެކީގަ ގާތްގަނޑަކަށް ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި ޖެންސެޓްތައް އެބަ ދުވާލު ގަޑީގަ ނިއްވާލެވޭނެ އަޅުގަނޑުމެން މި ޕްލޭން ބަރާބަރަށް ގޮއްސި ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ އެވަރަށް އަޅުގަނޑުމެން ތައްޔާރުވަމުން މިދަނީ. ދެން އަނެއް ޕްރޮޖެކްޓްސްތައް މިހާރު މި ކުންފުންޏަށް ބޭނުން ނުވާ ޕްރޮޖެކްޓްސްތަކެއް މި ކުންފުންޏަކުން ކުރިއަކަށް ނުދާނެ. ޕްރަޔޮރިޓީ ލިސްޓެއް އޮންނާނެ. އެ ޕްރަޔޮރިޓީ ލިސްޓުގަ އެންމެ ކުރިއަށް ދާނީ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ހިދުމަތަށް އެ ޕްރަޔޮރިޓައިޒް ކުރާނީ. އޭގެ ފަހުގަ އޮފީސް ސްޕޭސްތަކާ އެ ތަންތަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. ދެން މިހާރު ވަރަށް ގިނަ އޮފީސް ބިލްޑިންގްތަކެއް އެޅުމަށްޓަކާ މީގެ ކުރިން މި އެބަހުރި އަޅާފަ އަދި އަޅަން ފަށާފަ ނުނިމިވެސް އެބަހުރި ވަރަށް ގިނަ ތަންތަން. އަޅުގަނޑުމެން ޕްރަޔޮރިޓައިޒް ކުރާނީ އެއަށްވުރެ ބޮޑަށް މިސާލަކަށް މި އިންޖީނުގެތައް ނޫނިޔާމުން މި ރައްޔިތުންނަށް އެ ދޭންޖެހޭ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މިސާލަކަށް ޖެންސެޓުތައް ނޫނިޔާމުން އެތަން އަޕްގްރޭޑް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނެ. އަންނާނެ އިނގޭތޯ ޕްރޮޖެކްޓްތަކަށް ބަދަލު. މި ހަމަ ޔަގީނުންވެސް ހަމަ މި ވަރަށް ބޮޑުތަން ކުޑަ ކުރެވިގެން ދާނެ. އާއްމު ރައްޔިތުން ދޭންޖެހޭ ފައިސާ ހަމަ ބޮޑުތަނުން މަދުވެގެން ދާނެ. ސަބަބަކަށް ވާނީ އަޅުގަނޑުމެން މި ޕަވަރ ޕްރޮޑިއުސް ކުރަން ކުރާ ހަރަދު މަދުކަމަށް ވެއްޖަމަ އަޅުގަނޑުމެން އެކަން އާއްމު ރައްޔިތުންގެ ޖީބާ ހަމައަށްވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނެ. އެހެންވީމަ އެކަން އެގޮތަށް ދާނެ. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ ކުރަން ޖެހޭ ވެސް ކަމެއް. އެ ސަބަބަކީ މިހާރު މި ކޮންމެ ގޮތެއް ވިޔަސް ޑީސަލަށް ކުރާ ހަރަދު ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ. އެ ކުޑަވެގެން ދިޔުމަކީ ދިވެހިރާއްޖެން ބޭރުވެގެން ދާ ވަރަށް ގިނަ އަދަދެއްގެ ޑޮލަރު ދިވެހިރާއްޖޭގެ ހިފެހެއްޓުމަށް ކުރެވިދާނެ ކަމެއް. އިޤްތިޞާދީ ގޮތުން ބަލާ ކަމަށް ވެއްޖިޔާމުވެސް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު މި ފަސޭހައެއް ލިބިގެން ދާނެ ކަމެއް. އެހެންވީމަ އެގޮތަށް ބަލާއިރުވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އެއާއެކީގަ ދިވެހިރާއްޖެއަކީ ނަމްބަރ 1 ޓޫރިސްޓް ޑެސްޓިނޭޝަން. އެހެންވީމަ މި ޑެސްޓިނޭޝަން އަޅުގަނޑުމެން ޕްރޮމޯޓް ކުރުމުގަ ވެސް ރިނިއުއެބަލް އެނަޖީއަށް މި ބަރޯސާ ވާ ކަމަށް ވެއްޖިއްޔާމުން ހަމަ އެއީ ވަރަށް ބޮޑު ޕްލަސް ފެކްޓާއަކަށް ވާނެ ދިވެހިރާއްޖެ ޓޫރިސްޓުން އައުމަށް ވެސް. އެހެންވީމަ އެގޮތަށް ބަލާއިރު ވެސް އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެ މާކެޓް ކުރުމުގަ ވެސް ވަރަށް ބޮޑު ތަން މި ފަސޭހަވެގެން ދާނެ. މި ދުނިޔޭގެ ގިނަ ބަޔަކު ގަބޫލު ކުރާނެ ދިވެހިރާއްޖެ އަންނަ އެމީހުން މި ނީޑެއް އޮތްކަން ވެސް އިނގޭތޯ. އެއީ ހަމަ މި ވަރަށް ގިނަ ފަހަރަށް މިސާލަކަށް ރިނިއުއެބަލް އެނަޖީ ބޭނުން ކުރާ ގައުމުތަކަށް ވަރަށް ގިނަ ކަންތައްތައް، ވަރަށް ގިނަ މީހުން ދާން ބޭނުން އިނގޭތޯ. އެ ކޮންޓްރިބިއުޓް ކުރަން ބޭނުންވޭ. ދެން މި އަޅުގަނޑު މި ބައެއް އަނެއް ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ ދައްކާލީމަ އަދި ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މިސާލަކަށް މި ކުންފުނީގެ ހާލަތާ، ކުންފުނީގެ މި ހިންގަމުން ގެންދާ ޕްރޮޖެކްޓްތަކާ، ގެއްލުމާ ފައިދާއާ މިއާ ބެހޭ ގޮތުން ހަމަ އެއްޗެއް ދަންނަވާލަންޏާމު އެބަ ޖެހޭ ކަންނޭނގެ ފާހަގަ ކުރަން. މިސާލަކަށް މި ފެނަކައިން ހިންގާފަ ހުރި ޕްރޮޖެކްޓުތަކުގަ ހުރި ގެއްލުން އިނގޭތޯ. މިހާރު މި އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފާހަގަ ކުރެވިފަ ހުރި ގެއްލުން އެބަ ޖެހޭ ކަންނޭނގެ ރައްޔިތުންނާ ހަމައަށް އަންނަ އެނގޭ. އޭގެ ތެރޭގެ އެއްކަމަކީ މިހާރު އަޅުގަނޑުމެންނާ ހަވާލުކޮށްގެން މި ކުރަނީ އައިސް ޕްލާންޓްތަކުގެ މަސައްކަތް އިނގޭތޯ. އައިސް ޕްލާންޓްތަކުގެ މަސައްކަތް ކުރާއިރުގަ މިހާރު ވެސް އަޅުގަނޑަށް ހީވަނީ 12 ވަރަކަށް އައިސް ޕްލާންޓް އިން އޮޕަރޭޝަންސްގަ އެބައުޅޭ ފެނަކާގެ ދަށުގަ. މިވީ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ފެނަކައިން ގާތްގަނޑަކަށް 6 މިލިއަން ރުފިޔާ ގެއްލުން ވެފަ ހުރީ އޮޕަރޭޝަންސް، މި ދެންނެވި އައިސް ޕްލާންޓްތަކުން އެކަނި އިނގޭތޯ. އައިސް ޕްލާންޓްތަކުން އެ އޮޕަރޭޓްކޮށްގެން މި 6 މިލިއަން ރުފިޔާގެ ގެއްލުން އަޅުގަނޑުމެންނަށް އެބަ މިހާރު ވެސް ލިބިފަ. އެއީ މީގެ ކޮންމެ އައިސް ޕްލާންޓެއްގެ ގާތްގަނޑަކަށް އެކަށީގެން ނުވާ މިންވަރަކަށް މި މުވައްޒަފުން އެބަ ތިބި. މުވައްޒަފުން ގެންގުޅެން ޖެހޭ. ދެން މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިވަނީ ގެއްލުން މި ޕްރޮޖެކްޓްތަކުން އޮޕަރޭޓްކޮށްގެން ވެސް. އަޅުގަނޑުމެން މިހާރު މިނިސްޓްރީއާއެކީގެ، ފިޝަރީޒް މިނިސްޓްރީއާއެކީގެ މި ވާހަކަތައް އެބަ ކުރިއަށް ދޭ. އޭގެ އިތުރަށް މި ބައެއް އައިސް ޕްލާންޓްތައް އެޅުމަށް މިހާރު އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފަ އެބަހުރި އެއީ ސައުދީ ފަންޑުގެ މި ބައެއް އައިސް ޕްލާންޓްތައް. ދެން އޭގެ އިތުރަށް ފިޝަރީޒް މިނިސްޓްރީގެ ބަޖެޓުން މި ހަރަދު ކުރާ ބައެއް އައިސް ޕްލާންޓްތައް އެޅުމަށްޓަކާ މި ކުންފުންޏާ ހަވާލު ކުރެވިފައި އެބައޮތް. އެ މަސައްކަތް ވެސް ކުރިއަށް ދަނީ އިނގޭތޯ. އެ މަސައްކަތް ގާތްގަނޑަކަށް މި ކުންފުންޏާ ހަވާލު ކޮށްފަ އިން އަގު އެއީ އެ އަގަށްވުރެ މި އެ އަގުން މިހާރުވެސް އިނގޭތޯ، މިހާރުވެސް އަދި ނުވެ ނިމޭ ބައެއް އައިސް ޕްލާންޓްތައް މި ކޮންސްޓްރަކްޓްކޮށް ވެސް ނުނިމޭ. މިހާރުވެސް އަޅުގަނޑުމެންނަށް ގެއްލުން ވެއްޖެ. މިހާތަނަށް ފެނިފަ ހުރި ހިސާބުތަކަށް ބަލާއިރުގަ މިހާރުވެސް އަޅުގަނޑުމެންނަށް ހުރި ގެއްލުން އެތަންތަނުން ވެފަ. އެހެންވީމަ މީ ދެން ވަރަށް ގިނަ ފަހަރަށް މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ މީ ވިޔަފާރި ކުންފުންޏެއް ނޫނޭ، މީ ދައުލަތުގެ ހިދުމަތް ދޭ ތަނެކޭ. ހިދުމަތް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ވިޔަފާރި ކުންފުންޏެއް ގޮތުގަ އިނގޭތޯ. މީ ވިޔަފާރި ކުންފުންޏެއް. އެހެންވީމަ މިތަނަށް ގެއްލުންވާ ގޮތަށް އެއްވެސް ކަމެއް ކުރެވިގެން ވާނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އެހެން މިހާރު އައިސް ޕްލާންޓްތައް މިސާލަކަށް ސަރުކާރުން މީގެ އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފަ ހުރި އައިސް ޕްލާންޓްތައް މި އެ އަގުތައް ރިވައިޒް ކުރަން އަޅުގަނޑުމެން އެދިފަ. މި ކުންފުންޏަށް ގެއްލުން ވާ ގޮތަކަށެއް ކުރިއަށް އޮތްތަނުގަ މި ކުންފުނީގެ އެއްވެސް މަސައްކަތެއް ނުކުރާނެ. ތި ވިދާޅުވި މިހާރު ހިނގަމުންދާ ކޮންސްޓްރަކްޝަން ޕްރޮޖެކްޓްތައްތޯ؟ އަޅުގަނޑުމެން މި ހުއްޓާލާފަ ނުވެ ބާއްވާނެ. އެކަމަށް މި އެ ކަންތައްތައް ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދާނަން. އެއީ އިންހައުސް ކޮށްގެންތޯ ނޫނިޔާމު މި އެހެން ގޮތަކަށް އައުޓްސޯސް ކޮށްގެން ކޮށްގެންތޯ އެ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެން ނިންމާނަން އިނގޭތޯ. އެކަމު ނިންމާއިރުގަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މި ކުންފުންޏަށް ގެއްލުންވާ ގޮތަކަށް ދެނެއް އަޅުގަނޑުމެން ކުރިޔަކަށް ނުގެންދާނަމޭ އެ ޕްރޮޖެކްޓްތައް. މިހާރު އަނެއް މި ހަގީގަތަކީ ކުންފުނީގެ އަޅުގަނޑުމެން ހަމަ މި ފެށުމުގެ ވެސް މި ދަންނަވާލި ގޮތަށް އޯވަ ސްޓާފުން ކުންފުނީގެ އެބަ ތިބި ހުރިހާ ދިމާލެއްގެ ވެސް. ދެން އަޅުގަނޑުމެންނަށް ސީދާ ކަނޑައެޅިގެން މިސާލަކަށް އެތަންތަނުގަ ތިބެންޖެހޭ އަދަދު އެނގޭނީ އޮޑިޓަށް ފަހުގަ. އެއީ ސްޓާފް އޮޑިޓެއް އަޅުގަނޑުމެން ކުރާނެ. އެހެންވީމަ ސްޓާފް އޮޑިޓަށް ފަހުގަ އެނގޭނީ ސީދާ މި މަސައްކަތާ އެކަށީގެންވާ ވަރަށްތޯ މިތާގަ ތިބި ނޫނިޔާ ބޭނުން ވަނީ ކިހާ މިންވަރެއްތޯ އިނގޭތޯ. ދެން މިހާތަނަށް ކުންފުންޏަށް މުވައްޒަފުން ނެގުމުގަ އަމަލުކޮށްފަ އޮތީ އެންމެ ރަނގަޅަކަށޭ ނެތް ދެންނެވޭކަށް އިނގޭތޯ. އެއީ ކަމަށް މި ބޯޑުން ފާސްކޮށްފަ ހުރި ޝަރުތުތަކެއް އެބަހުރި މަގާމުތަކަށް އިނގޭތޯ. އެ މަގާމުތަކަށް އެކަށީގެންވާ ޝަރުތުތަކުގެ މީހުންނެއް ނޫން ތިބީކީ އިނގޭތޯ. މިވަގުތު އަޅުގަނޑުމެން ބައެއް ތަންތަން ބަލާލާއިރުގަ އެގޮތަކަށް ނޫން ތިބީކީ. އެއްގޮތަކަށް އިއުލާނުކޮށްގެނެއްވެސް ނޫން މީގެ ކުރީގަ މި މީހުން ނަގާފަ ތިބީ، ގިނަ މީހުން ނަގާފަ ތިބީ އިއުލާނުކޮށްގެނެއްވެސް ނޫން. އޭގެ ތެރޭގަ ރަށްރަށުގެ މި އިންޖީނުގެތަކުގެ މެނޭޖަރުންނާ އަދި އެހެނިހެން މަގާމުތަކަށް އެސިސްޓެންޓް މެނޭޖަރުންނާ ސުޕަވައިޒަރުންނާ މިހެން ގޮސް ނެގިއިރުގަ ގިނަ ތަންތަނަށް އިއުލާނުކޮށްގެން ނޫން އިނގޭތޯ ނަގާފަ އޮތީ. ވަގުތީ މީހެއްގެ ގޮތުގަ ނަގަނީ. ދެން ދާއިމީ މި ކުރަނީ. މިހާރު ދާއިމީ ކޮށްފަ އެ ތިބީ. އެހެންވީމަ އެއީ މީގެ ކުރީގެ އެކަން ކޮށްފަ އޮތް ގޮތަކީ. އަޅުގަނޑުމެން އެކަން ކުރާނީކީ އެހެނެއް ނޫން. އަޅުގަނޑުމެން އެކަން ކުރާނީ އިއުލާނު ކޮށްގެން އޮންނަ އުސޫލުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އެކަން ކުރާނީ. ދެން އަޅުގަނޑުމެން ކަނޑައަޅާނަން އަޅުގަނޑުމެން މި ސްޓްރަކްޗާ ބަދަލު ކުރާ ވާހަކަ ނޫނީ މި ރީސްޓްރަކްޗާ ކުރާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދައްކާއިރުގަ މި އެނގޭނެ މި މިސާލަކަށް ގާފްދާލު ވާދޫގަ އިންޖީނުގޭގަ ތިބެން ޖެހޭނެ އެންމެ މެކްސިމަމް އަދަދަކީ ކިހާ ވަރެއްކަން، ކިތައް ސުޕަވައިޒަރުންކަން އެތަނަށް ލެވޭނީ. އެހެންވީމަ މަތިމައްޗަކަށް ސުޕަވައިޒަރުން ނާންނާނެ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް އެގޮތަކަށެއް ނާންނާނެ އިތުރުވަމުންނެއް. ހަމައެއާއެކީގަ މެނޭޖަރުން ވެސް މަތިމައްޗަށް އިތުރުވަމުންނެއް ނުދާނެ އިނގޭތޯ. އެ މަގާމަކަށް މި އެއް މަގާމު ކަމަށް ވެއްޖިއްޔާމު އެއް މަގާމު އެތާގަ އެ މީހާގެ ބަދަލުގަ ދެން އެހެން މީހަކު އެތަނަށް އަންނަން ޖެހޭނެ. އެ އަޅުގަނޑުމެން ގަބޫލުކުރާ މި އުސޫލަކީ. އެހެންވީމަ ކުންފުނީގެ މި ގާތްގަނޑަކަށް އަޅުގަނޑު ހަމަ ދަންނަވާނީ ކުންފުނީގެ މި ސްޓާފުންނަށް، ސްޓާފުން ނެގުމުގަ މި އަންނާނެ ބަދަލު. ދެން ކުންފުނީގެ ސްޓާފުންގެ މިސާލަކަށް ތި ވިދާޅުވި އެމީހުން ވަޒީފާއިން އާދޭތޯ، އެބަ ބަލާތޯ، އެމީހުން އުޅެނީ ކޮންތާކުތޯ؟ މީ ވަރަށް ގިނަ އާއްމު ރައްޔިތުން ހަމަ ކުރާ ސުވާލެއް. ފެނަކާގެ އެއްވެސް ކަހަލަ މި ހަމަ ފިންގާ ޖަހާލާ ނޫނީ ސޮއިކޮށްލާފަ އުޅޭނެ ތާކު އުޅެނީ ކަމަށް ބައެއް ރަށްރަށުގަ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެ މޮނިޓާ ކުރާނެ އިނގޭތޯ ކުރިއަށް އޮތް ތަނުގަ މި އަނެއް ފެނަކާގެ މުވައްޒަފުންނަކީ ސީދާ ބަރާބަރަށް މަސައްކަތް ކުރާ، އެ މުސާރަ ހަލާލުވާ ވަރަށް މަސައްކަތް ކުރާ މުވައްޒަފުންތޯ އަޅުގަނޑުމެން ކަށަވަރު ކޮށްދޭނެ. މި މުވައްޒަފުން ނެގުންތޯ؟ ކުންފުންޏަށް މުވައްޒަފުންތައް އަބަދުވެސް ނަގަމުން ދާނެ. އިނގޭތޯ ކުންފުނި މުވައްޒަފުންތައް ވަކިވަމުން ވެސް ދާނެ. އެއީ އެ ނޫން ކަންނޭނގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ވާހަކަފުޅަކީ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ އަޅުމެން މި ކުންފުނިން ސީދާ މުވައްޒަފުންތަކެއް މިސާލަކަށް ރައްޔިތުން މަޖިލިސް އިންތިހާބާ ދިމާކޮށްފައި އަޅުމެން ނުކަނޑާނަން. އިނގޭތޯ؟ ދެން މި ކުންފުނިން މިސާލަކަށް މި ދޫކޮށްލި މުވައްޒަފުންނަކީ އެއްގޮތަކަށް ވެސް މިއާ ގުޅުން ހުރި ބައެއް ނޫން. މި ކުންފުނިން ދޫކޮށްލި މުވައްޒަފުންނަކީ މީގެ ކުރީގަ ކޮންޓްރެކްޓް ކޮށްފަ ތިބި މުވައްޒަފުން. ކޮންޓްރެކްޓް ހަމަވީމަ އަޅުގަނޑުމެންނަށް އެ ޕްރޮޖެކްޓްތައް އެއްވެސް މި ޕްރޮޖެކްޓްތަކަށް ނަގާފަ ތިބި ސްޓާފުން. އެހެންވީމަ ޕްރޮޖެކްޓްތައް ހުއްޓާލާފަ ނޫނިއްޔާ ޕްރޮޖެކްޓްތައް ކުރިއަށް ނުގެންދެވޭ ނިމިފަ ހުރި ޕްރޮޖެކްޓްތަކަށް އެމީހުން ބައިތިއްބުމުގެ ޒިންމާ ކޮބާތޯ؟ އަޅުގަނޑަށް އެބައޮތްތޯ ހައިސިއްޔަތު އެމީހުން ބައިތިއްބުމުގެ؟ އަޅުގަނޑަކަށް ވެސް ނޯންނާނެ އިނގޭތޯ. އެހެންވީމަ އެމީހުން މި ދޫކޮށްލީ މިދެންނެވި ސަބަބުތަކާ ހުރެ. އެއީ އެއްގޮތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ ކުންފުންޏަކުން މި މީހުންނެއް ނުކަނޑާނަމޭ ސިޔާސީ ގޮތަކުން. އަޅުމެން ނުކަނޑާނަން އިނގޭތޯ ސިޔާސީ ގޮތަކުން. އެންމެ މުވައްޒަފަކު ސިޔާސީ ވިސްނުމެއްގަ އަޅުމެން ނުކަނޑާނަން. އަޅުގަނޑުމެން ހަމައެކަނި މި ރައްޔިތުންގެ ޝަކުވާ މިސާލަކަށް ވަކި ކަމަކާ ބެހޭ ގޮތުން އަންނަނީ ކޮރަޕްޝަންގެ މައްސަލަ އިންތިހާއަށް އެ މުވައްޒަފަކާ ދިމާލަށް އަންނަނީ. އެހެންވެއްޖާމު އެ ބަލާފަ އެޔަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާނެ. އަޅުގަނޑުމެން ބްރާންޗް އެއްވެސް މުވައްޒަފަކު އެމީހަކު ވަޒީފާ އަދާކުރަން އެމީހަކު ނަގާފަ ހުރި ސްޓޭޝަނަކުން އަޅުގަނޑުމެން އެހެން ސްޓޭޝަނަކަށް ނުގެންދާނެ. އެއީ ފުރަތަމަ ކަންތައް. އަޅުގަނޑުމެން ނުގެންދާނެ. އެކަމަކު މަގާމުގެ މަސްއޫލިއްޔަތު އަދާ ނުކުރެވޭ އެމީހުންގެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ވަކިކުރާނަން. ވަކިކޮށްފަ އެހެން މީހުންނާ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ހަވާލު ކުރާނަން. ދެން އަޅުގަނޑުމެން ބަލާނަން އެ ފަރާތްތަކުގެ މި އަންނަ ޝަކުވާތަކުގެ ތެރެއިން އެއީ ކިހާ ވަރެއްގެ ޝަކުވާއެއްތޯ ފުރަތަމަ ބަލާފަ އެ މަގާމަށް ޝަރުތު ހަމަވޭތޯ ބަލާނަން. ބަލާފަ އެ ކަމަށް ޝަރުތު ހަމަ ނުވާ ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑުމެންގެ ކުންފުނީގެ މަގާމުތަކުގަ ނުތިބެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން މި ފުރަތަމަ ކަމަކަށް ހަރަދު ކުޑަކުރުން އެއީ އެއްކަންތައް. މިހާރު ބޭކާރު ހަރަދު މި އެބަ ވަރަށް ބޮޑަށް އިތުރުވެގެން އެބަދޭ. އެހެންވީމަ އެ ހަރަދު ކުޑަކުރުން. ދެން މި ކަރަންޓު ޔުނިޓެއް އުފައްދާ މިންވަރު މި އެކަމަށް ކުރަންޖެހޭ ހަރަދު، ޔުނިޓެއް އުފައްދަން ކުރަންޖެހޭ ހަރަދު އަޅުގަނޑުމެން ކުޑަކުރާނަން. މިހާރު މި ކުންފުނީގެ މިއޮތީ 6 ރުފިޔާ ލާރިކޮޅެއް މި ކަރަންޓު ޔުނިޓެއް އުފައްދަން ހަރަދު ކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ އަމާޒު އިނގޭތޯ އެއަށްވުރެ ހަމަ ގާތްގަނޑަކަށް 2 ރުފިޔާ މި ދަށްކުރުން. އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަމާޒު ކުރާ ކަމެއް. އެހެންވީމަ 4 ރުފިޔާއިން މި އެޓްލީސްޓް އަޅުގަނޑުމެން އަނެއް ކަރަންޓު ޔުނިޓެއް އުފައްދާ މިންވަރު ތިރިކުރުން އަޅުގަނޑުމެންގެ އަމާޒެއް. އެކަން ކުރުމަށްޓަކާ މި ސޯލާ އެނަޖީ އަޅުގަނޑުމެން ބޭނުން ކުރާނެ. ސޯލާ އެނަޖީ ބޭނުން ކުރީމަ އަޅުގަނޑުމެން ޑީސަލަށް ކުރާ ހަރަދު ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އެކަށީގެންވާ މިންވަރަށް ސްޓާފުން މި އެ ތަނެއްގަ ތިބެވޭނެ އިންތިޒާމް އަޅުގަނޑުމެން އެކަން ރީސްޓްރަކްޗާ ކުރުން ކުރާނަން. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ކަރަންޓު ޔުނިޓެއް އުފައްދަން ކުރާ މި ހޭދަ އަޅުގަނޑުމެން ޖުމްލަ ގޮތެއްގަ ކުޑަ ކުރާނަމޭ. ދެން ރެވެނިއު އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާނެ ކަންތައްތައް މިސާލަކަށް މީގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ މިހާރު މި ވިސްނަމުން މިދަނީ މި ސާވިސް ސެންޓަރެއް. އެ މިކޮޅުގަ ވަރަށް ގިނަ މި އިންޖީނުތަކާ އަދި އެހެނިހެން މި މެޝިނަރީސް ސާވިސް ކުރަން ޖެހޭ. އިނގޭތޯ؟ ސާވިސް ކުރަން ޖެހޭއިރުގަ އައުޓްސޯސް ކޮށްގެން އެހެން ތަންތަނަށް ގެންގޮސްގެން އަޅުގަނޑުމެން އެކަން ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެން މިދަނީ މިހާރުވެސް ޕްލޭނެއް މި ތައްޔާރު ކުރަމުން، ބިޒްނަސް ޕްލޭން ތައްޔާރު ކުރަމުން މިދަނީ. އެއީ އަޅުގަނޑުމެންނަށް މި ކުރެވިދާނެ ކަމެއްތޯ. އެކަން ކުރެވިއްޖެ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެއީވެސް ހަމަ މި ކުންފުންޏަށް ވަރަށް ބޮޑު ފައިދާއެއް ކުރިއަށް އޮތް ތަނުގަ ލިބިގެންދާނެ ކަމެއް އެކަމަކީވެސް. ދެން ހަމަ އެއާއެކީގަ މި ކުންފުނީގަ އެބަތިބި ވަރަށް ގިނަ އަދަދެއްގެ ސްޓާފުން އިނގޭތޯ. މި ސްޓާފުން ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންކަމާ ދޭތެރޭގަވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން. އޭގެ ތެރޭގަ މި މިސާލަކަށް ހަމަ މި ފެން ބަންދުކޮށް ހަމަ ފެން ވިއްކުން ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އެހެންވީމަ އެކަންކަމާ ދޭތެރޭގަވެސް އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ ހަމަ ޕްލޭން ތައްޔާރު ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ ޕްލޭނަކީ މި ފޯނު މި އެ ގެޔަކަށް މިސާލަކަށް މީޓަރަކަށް އަރަމުން ދާ ވަރު އިނގޭތޯ ހަމަ ލައިވްކޮށް ފެންނަ ވަރު ކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނަން. ހަމަ ކުރިއަށް އޮތް ތަނުގަ މިހާރުވެސް އޭގެ ބައެއް މަސައްކަތްތައް އެބަދޭ، ސްމާޓް މީޓާ ޕްރޮޖެކްޓް އެކްޓުގެ ދަށުން. އެހެންވީމަ އެއީ އޭރަށް ރީޑިން ނަގާކަށެއް ދާކަށް ނުޖެހޭނެ އެއްވެސް ގެއަކަށް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެނގޭނެ އަދި އެ މީހަކަށް ވެސް އަޅުގަނޑުމެން އެނގޭ ގޮތް ހަދާދޭނަން މި ފެނަކާގެ އެޕަށް ވަނީމަ ސީދާ ކިހާ ވަރެއްކަން މިއަދު ލޯޑް މިހިރީ، މިއަދު މި ކަރަންޓު މި ބޭނުން ކުރެވުނީ ކިތައް ޔުނިޓުކަން ބޭނުން ކުރެވިގެން މިދިޔައީ. އެހެންވީމަ ކުރިން މިހާރު ކިހާ ވަރެއް ބިލަށް އަރާފިތަ ކަން ދައްކަން ޖެހޭކަން އިނގޭތޯ. އެއީ އެއްކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭނަން، ހަމަ ވަރަށް ވީހާވެސް ފަސޭހަކަމާއެކީގަ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ހިދުމަތް ދިނުން އަދި ޔަގީންކަމާއެކީގަ އިނގޭތޯ. އިތުބާރާ ޔަގީންކަމާއެކީގަ ތިމަންނަގެ މި ބިލަށް މިހާރު މިސާލަކަށް މިހާވަރަށް މި އަރަނީ ތިމަންނަ މި ބޭނުންކުރާ މި ސާމާނުތަކުން ކަން އެ ލެވެލްއަށް އޭނައަށް އެނގޭ ވަރަށް އަޅުގަނޑުމެން މި އިރާދަކުރެއްވިޔާ ކުރިން އޮތްތަނުގަ އެނގޭ ގޮތް ހަދާދޭނަން. ދެން ބިލްތައް އިނގޭތޯ. ބިލްތައް ހަގީގަތުގަވެސް ހަމަ އެބަހުރި، ހަމަ ވަރަށް ގިނަ މި ތަންތަނުން އެބަހުރި އަދިވެސް ހަމަ މި ކުންފުންޏަށް ލިބެންޖެހޭ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ނުލިބި އެބަހުރި. ދެން އެކަމަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެ ބިލްތައް މި ކަލެކްޝަން ހެދުމުގެ މަސައްކަތް އަޅުމެން އެބަ ކުރަމުން ގެންދޭ މިހާރު އިނގޭތޯ. ކުރިން އޮތްތަނުގަ އެކަމުން އަދި މާބޮޑަށް މަސައްކަތް އަޅުމެން ކުރާނަން. ދެން ބިލް ނުދައްކާ ފަރާތްތަކަށް އެކަމާ ގުޅޭ ގޮތުން މި ހަމަ އޮންނަ ގޮތަށް އަޅުމެން ކަންތައްތައް ކުރާނަން، ކުންފުނީގެ ޕޮލިސީ އަޅުމެން ތަންފީޒު ކުރާނީ. ދެން އެކަން އަޅުމެން ކުރުމަށްޓަކާ މިސާލަކަށް ސްމާޓް މީޓަރ ޕްރޮޖެކްޓް ނިމޭއިރުގަ އިނގޭތޯ، ނިމޭއިރުގަ އޮޓޮމެޓިކުން ހަމަ ކެނޑިގެން ދާނެ ބިލް ނުދައްކާފިއްޔާމު. އެއީ އޮޓޮމެޓިކް ޕްރޮސެސްއަކަށް އަޅުމެން ހަދާނެ. މިހާރު މިސާލަކަށް ފޯން ބިލް ވެސް ހަމަ ނުދައްކާފިއްޔާމު އޮޓޮމެޓިކުން ކެނޑޭނެ. ދެން އަޅުމެންގެ ވިސްނުމުގަ އޮތީ ދެން މި ކަސްޓަމަރ އެދިފި ކަމަށް ވެއްޖިއްޔާމު މި އަޅުމެން މި ދޭނަން އަދި އިތުރު މުހުލަތެއް ވެސް. މުހުލަތު ވެސް ދޭނަން. އެއީ ވަރަށް ބޮޑު އަސާސީ ހިދުމަތެއް މި ހިދުމަތަކީ. އެހެންވީމަ ހިދުމަތް މި އެ މުހުލަތު ދީފަ، އެ މުހުލަތު ތެރޭގަ ވެސް ދެން ނުދެއްކިއްޖެ ކަމަށް ވެއްޖާމު އަޅުމެން ކަނޑާލާނަން. ދެން އޭގެ އިތުރަށް އަޅުމެން ހަމަ އަނެއްކާވެސް މި ހަމަ ސެޓްލްމަންޓް އެގްރީމެންޓްތަކަކަށް، ކްރެޑިޓް ސެޓްލްމަންޓް އެގްރީމެންޓްތަކަކަށް އަޅުމެން ކަސްޓަމަރާ އެކީގަ ދާނަން. ގޮސްގެން އެ އޮންނަ ގޮތަށް އަޅުމެންނަށް ލިބެންޖެހޭ ފައިސާ އަޅުމެން ހޯދާނަން އިނގޭތޯ. އަޅުގަނޑު ސީދާ އަދަދު ހަމަ މި ވަގުތު ދަންނަވަން ދަތި އިނގޭތޯ. ހަމަ ވަރަށް ގިނަ އަދަދުގެ ފައިސާ އެބަހުރި މި ނުލިބި. އެކަމަކުވެސް އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް ހަމަ ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެން ބިލް ކުރާ އަދަދުގެ ގާތްގަނޑަކަށް މިހާރުވެސް ކަލެކްޝަން އެބަ ހެދޭ 70%އަށް ވުރެ މަތިން ކަލެކްޝަން އެބަ ހެދޭ. އެ މަންތްލީ؟ މަންތްލީ ކަލެކްޝަން ހެދޭ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު މި ކުންފުނީގެ ހާލަތު މި ގޮތުން އަޅުގަނޑުމެން ބައެއްފަހަރު ރައްޔިތުން ބޭނުން ނުވާ ނޫނީ ރައްޔިތުން އެންމެ އެދޭ ކަންތައްތަކެއް ނޫން އަޅުގަނޑުމެންގެ ފަރާތުން ފެނިގެން ދާނީކީ. މިސާލަކަށް މުވައްޒަފުން މަދުކުރަންޖެހޭ ހާލަތްތަކުގަ އަޅުގަނޑުމެން މުވައްޒަފުން ވެސް މަދުކުރާނެ. އެއީ އެއްގޮތަކަށް ވެސް ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ ހިލާފު ކަމެއް ނޫން އަޅުގަނޑުމެން ކުރަނީކީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ އެއްގޮތަށް ކޮންމެ ކުންފުންޏަކީ ސެލްފް ސަސްޓެއިންޑް ކުންފުންޏެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ އެ އަމާޒަށް އަޅުގަނޑުމެން މި ދަތުރު ކުރަމުން މި ދަނީ. އިނގޭތޯ؟ އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް މި ކުންފުނީގެ ފަރާތުން ކުރަމުން ގެންދާނެ. ދެން ހަމައެއާއެކީގަ މި ކުންފުނީގެ މުވައްޒަފުންނަކީ މި ކުންފުނީގެ ކަނޑައަޅާފަ ހުރި ޝަރުތުތަކުގެ ތެރޭގަ މި ކުންފުނިން ދޭ ޒިންމާތައް ބަރާބަރަށް އަދާ ކުރާ މުވައްޒަފުން ކަމުގަ ވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ދެން ހަމަ ކުންފުނިން ފޯރުކޮށްދޭ ހިދުމަތްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ނުހުއްޓި ކުރިއަށް ދެވޭނެ މަގު އަޅުގަނޑުމެން ތަނަވަސް ކޮށްދޭނަން. ހަމައެއާއެކީގަ ކަރަންޓު ބިލަށް ކުރަންޖެހޭ ހޭދަ، ރައްޔިތުންގެ އަތުން ކުރަންޖެހޭ ހޭދަ މަދުކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން މި ކަނޑައަޅާ އެ ކަންކަން ތަންފީޒު ކުރުން، އަޅުގަނޑުމެން ކުންފުނީގެ ފަރާތުން ތަންފީޒު ކުރަމުން ގެންދާނެ. އޭގެ ނަތީޖާއަކަށް ވެގެންދާނެ ރައްޔިތުން އަލްޓިމޭޓްލީ މި ކަރަންޓަށް ކުރަންޖެހޭ ހޭދަ، ރައްޔިތުންގެ ޖީބުން ކުރަންޖެހޭ ހަރަދު ކުޑަކުރެވިގެން ދިޔުން. ޖުމްލަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އޭގެ ސަބަބުން ފައިދާ، މި ކުންފުނީގެ ފަރާތުން މި ކުންފުނިން ކުރަމުންދާ ކަންތައްތަކުގެ ތެރެއިން ފައިދާ ލިބޭނެ ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ޕޮލިސީ ބައްޓަން ކުރުން އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަންތައްތަކެއް. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މި ވޭތުވެދިޔަ މާޒީތަކުގެ ތެރޭގަ މި ކުންފުނި ހިނގަމުން އައިއްސަ ހުރި ދޯހަޅި ގޮތް އަޅުގަނޑުމެން ދޫކޮށްލާނަން. އެ މުސްކުޅި ގޮތް އަޅުގަނޑުމެން ބަދަލުކުރާނަން. ބަދަލުކޮށްފަ މި ކުންފުންޏަކީ ވަރުގަދަ ކުންފުންޏެއް ގޮތުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަދާދޭނެ.